Assalamualaikum everyone, welcome back to my channel Maria's Craft. আজ আমি আপনাদেরকে খুব সহজে এই ওয়ালমেটটি তৈরি করে দেখাবো আর আমার যে কোনো বাসা সাপোর্টাররা চাইলেই খুব সহজে এই ওয়ালমেটটি তৈরি করতে পারবে। So let's start it. আমি এখানে ফেব্রিক কালার ইউজ করেছি, আপনারা চাইলে যে কোনো কালার যেমন পেপার কালার, পেস্ট কালার ইউজ করতে পারেন। তো শুরুতে আমি কালারে কোনো পানি ইউজ করিনি, তাতে করে এই কালারটি ভালোভাবে ব্লেন্ড হয়নি। পরবর্তীতে আমি পানি ইউজ করে এই আর্টটি করেছি। এই ব্যাম্বো আর্টটি কিন্তু খুবই সহজ এবং তার ভিতরে কিন্তু খুবই সুন্দর। আপনারা যে কোনো বয়সে চাইলে খুব ইজিলি এই আর্টটি তৈরি করতে পারবেন। আর আপনাদের যদি ক্রাফট নিয়ে কোনো প্রশ্ন থেকে থাকে তাহলে আমাকে কমেন্ট করে জানাতে পারেন, আমি আপনাদের প্রশ্নের উত্তর দেওয়ার চেষ্টা করব। আর আপনাদের কোন ধরনের ক্রাফটিং ভিডিও পছন্দ সেটি আমাকে কমেন্ট করে জানাতে পারেন, আমি আপনাদের সে অনুযায়ী ভিডিও উপহার দেওয়ার চেষ্টা করব। My heart can only take so much before it falls down and hits the ground. I wanna love you, I'm not allowed, 'cause if I hurt you then we'll go down. Oh, I can't explain just what you've done to me. It feels like the rain is pouring all over me. You make me feel free, I wanna believe in you. ব্যাম্বো স্টিকের জন্য যত চিকন করে পাতা কাটা যায় ততই সুন্দর। আপনারা চাইলে আরো চিকন করে পাতাটি কেটে নিতে পারেন, তাতে আরো সুন্দর লাগবে। আমার মনে হচ্ছে আমি যে পাতাটি কেটেছি এটি কিছুটা বড় হয়েছে। ওয়ালমেটটি তৈরি করার পরে মনে হচ্ছিল এটিতে কোনো কমতি রয়েছে, পরে আমি এই পাতাগুলো লাগানোর পরে দাগ টেনে নিচ্ছি কালো কালার দিয়ে। তো আপনারা এই দাগগুলো আগেই টেনে নেবেন, পরবর্তীতে পাতাটি লাগিয়ে নেবেন, তাতে করে এটি করতে আরো সুবিধা হবে। যারা এখন আমার চ্যানেলটি সাবস্ক্রাইব করেননি তারা প্লিজ আমার চ্যানেলটি সাবস্ক্রাইব করে আমার ছোট পরিবারটিকে বড় হতে সাহায্য করবেন, কারণ আপনাদের একটু সাপোর্ট ও ভালোবাসা আমার জন্য অনেক মূল্যবান। আর আমার ভিডিওগুলো সর্বপ্রথম পেতে অবশ্যই বেল আইকনটি বাজিয়ে রাখবেন। আর যারা অলরেডি আমার চ্যানেলটি সাবস্ক্রাইব করেছেন তাদেরকে অসংখ্য ধন্যবাদ আমাকে সাপোর্ট করার জন্য। আপনাদের একটু সাপোর্ট আমাকে নিত্য নতুন ক্রাফটিং ভিডিও তৈরি করতে উৎসাহিত করে। ভিডিওটি শেষ পর্যন্ত দেখার জন্য আপনাকে ধন্যবাদ।